พี่น้องเฮา ดอกเห็ด โดดลงไปดึงขึ้นมาสิจ้ะ ป้าก้อยก็บ่ได้มานำดอกจ้า เพิ่นก็ไปหลัง เพิ่นก็ไป มันไปหลังบ้าน ไปเฮ็ดธุระในเมืองเพิ่นคือกันเนาะจ้ะเนาะ แฟนเพิ่นสิซื้อรองเท้าให้ใหม่จ้ะ รองเท้าขึ้นป่าแล้ว ว่าอีหยังมาเฮ็ดเพิ่นเนาะจ้ะ หลายคักพี่น้อง อุ้ย สายกล้อง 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 หลายกระดอกกระเดือ โอ้ย ยังมากัดมากิน สัตว์ป่าเพิ่นกินอันนี้บ่จ้ะ กินเห็ดอยู่บ่ฮึ พวกกวางพวกหยังสิแหม นี่แหม ห้อยเพิ่นกิน ห้อยเพิ่นเหยียบมาแหมจ้ะ อาจจะมีกินเนาะค่ะ ติว่าเนาะ เป็นกวางเป็นหยังสิ แต่ว่าหนอนน่ะกินแน่นอนจ้ะ นกจังสิเนาะ มันมาจิกติว่าเนาะ แต่หนูก็ยังกินเลยจ้ะ หนูก็อยากกินเห็ด เห็ดเผิ้งหวานนั่นสิเนาะ อันนี้เห็ดวินเทอร์ซบนี่จ้ะ ที่คิดว่าบ่แม่นนะเว้ย บ่แม่น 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 เบิดหน้าฤดูกาลเก็บเห็ดนี่ก็พาพี่น้องเก็บเห็ดวินเทอร์ซบต่อจ้ะ ก็คือเห็ดปูนพี่น้องเห็นปะ โอ้ย หลาย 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 EP 3 ของเรานะคะ เต็มตะกร้า ยามใดก็จบคลิปยามนั้นเด้อจ้า อันนี้เป็นฮอยเห็ดตายเด้อจ้ะ บ่แม่นอึนะคะ ฮอยเห็ดเพิ่นตายเบื่อ ปกติแต่ว่ามันสิเริ่มเป็นน้ำแข็งแล้วเด้อจ้ะ อากาศเนาะแบบนี้เนาะ แต่นี่มันยังบ่เป็นน้ำแข็งอยู่ ก็ถือว่าอุณหภูมิมันดีอยู่จ้ะ หลายแฮง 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 เป็นช่อๆ เป็นช่อๆ เหมือนช่อมาลี อุ้ย อันนี้ยาวๆ เลย มาจ้ะ เบอร์บ่คุ้น ถ้าเบอร์บ่คุ้น บ่ฮู้จัก ติจะบ่รับเด้อจ้ะเด้อ เพราะว่าบางคนเขาเจ้าโทรมาขายของอะจ้ะ ขายอันนี้ติก็บ่มักรับ ขายแบบของใน อัน โทรมาถามว่า เธอเอานั่นเอานี่บ่ จั่งซี้นะคะ ช่วงโปรโมชั่น ติก็จะบ่ค่อยรับ แต่ว่าถ้าคนใดที่แบบโทรมาแบบว่า อันนี้แบบว่า จะว่าจั่งใดล่ะ แจ้งข่าวจั่งซี้นะคะ เพิ่นก็สิส่งเมสเสจ มันจำเป็นน่ะเนาะ สิส่งเมสเสจมา โอ้ หลายแฮง ตรงนี้ย่อมนี่หมดแล้วจ้ะ เดี๋ยวพาพี่น้องย่างลงไปอีกฝั่งหนึ่งเนาะ ตรงนี้เก็บเอาหมดแล้ว เดี๋ยวสิไปเอาถุง ไปเอาถุงแล้วก็สิย่างลงไปอีกหม่องใหม่จ้ะ ไปข้างหน้าเฮาพุ้นละพี่น้อง หรือจะไปอีกฝั่งใหม่ เดี๋ยวเบิ่งก่อนเด้อจ้ะเด้อ ดี๋ยวสิเอาถุงไปรวมกันไว้ซะก่อน เดี๋ยวพ่อใหญ่มาเฮาสิบ่ต้องย่างไปไกล ตอนนี้ย่าง นั่ง เดิน ย่าง เดิน ทั้งเดินทั้งนั่งสิ เมื่อยเด้อจ้ะ บ่แม่นหยังเด้ เมื่อยแล้ว เนี่ย ตรงนี้หม่องที่สัตว์เพิ่นนอนเด้นี่ ติว่า อาจจะเป็นกวางน้อยหรือเปล่า เพิ่นนอนอยู่นี่ ตื่นเช้ามาเพิ่นก็ออกไปหากิน เราก็เข้าป่าหาเห็ดจ้ะ บ่รู้ว่าเพิ่นไปหากินทางใดเนาะ สัตว์ก็ได้เนาะจ้ะ เพราะเฮาบ่เห็นเพิ่นแหละ อันนี้ติว่าน่าจะได้ห้าหกคลิปอยู่ ที่ว่า แต่พ่อใหญ่บ่มาง่ายนี่จ้ะ เพราะว่าแบตเตอรี่โทรศัพท์ก็เอามาสองสามเครื่องเนาะค่ะ เดินไปค่ะ เซาแฮบๆ แล้วล่ะ นู่นข้างล่างพุ้น ข้างล่าง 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 เอาเดินมา ถุงกะบ่มานำ เบิ่งสิเอ้ย ก็สิได้โง่กลับไปอีก ก็สิได้เมื่อยอีกติบัดนี้ เนี่ย โอ้ย สัตว์เพิ่นอยู่อีหลีตลอดพี่น้อง ย่างเข้ามาเรื่อยๆ เข้ามาเรื่อยๆ หลายอยู่ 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 ดอกเห็ดเนาะจ้ะเนาะ พี่น้องว่า ตีเก็บเห็ดเร็วหลาย แนมบ่เห็นมือ ว่าซั่นว่า โอ้ย แนมบ่เห็นเห็ด มันแนมบ่เห็นมือ เห็นแต่มือไวๆ อยู่ แนมดอกเห็ดบ่ทัน ว่าซั่นว่า เก็บอีเร็วอีหลีพี่น้องเอ้ย พยายามลดสปีดให้อยู่จ้ะ เห็นดอกที่มันเป็นสร้อยๆ ก็เลือกเอาจ้ะ ก็สิบ่เอาดอกที่มันเป็นสร้อยๆ หลายแฮง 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 จ้ะ เสียงดังค่ะพี่น้อง เบิ่งเห็ด มันไม่ เอ้ย สัตว์มันไม่ย่างเหยียบ มุนแอแงะ เบิ่งดูล่ะจ้ะพี่น้อง มาขวดอันนี้ใส่แหม อันนี้เจอศึกหนัก ไม่เอาค่ะ โอ้ย เพิ่นอึใส่ อึใส่เห็ด สิสรุปเห็ดป่านี้ให้ดูนะคะ ว่าได้มาหลายปานใด รวมเห็ดแล้วนะจ๊ะ เสียงผู้ใดเอิ้นหากัน เสียงใครเอิ้นหากัน เอิ้นไกลอยู่ดอก บ่ได้ยินว่าเขาเว้าว่าจั่งใด เต็มตะกร้าอีกแล้วนะคะ ทุกกำลังใจด้วยจ้ะเด้อ ขอบคุณที่คอยสนับสนุน สำหรับ FC เก่าก็ขอบคุณจากใจจ้ะ สำหรับผู้เข้ามาใหม่นะคะ ที่มาการเก็บเห็ดแบบสไตล์ของตีนะคะ เก็บแบบจั่งซี้ละจ้ะ แบบฟ้าวๆจั่งซี้ละ ก็ชอบก็อย่าลืมกดไลค์กดแชร์ และกดติดตาม อย่าลืมกดกระดิ่งด้วยนะคะ เพื่อที่จะบ่ได้พลาดคลิปต่อไปของตีจ้า ถ้าหมดหน้าเห็ด ก็พาเก็บหอย เก็บสาหร่ายเนาะจ้ะ แล้วก็สิมาพ้อกันปีหน้าด้วยกัน เก็บเห็ดเหมือนเดิม เป็นวัฏจักร วนเวียนกันไปจ้ะ ดู ดอกเห็ดสะออนค่ะ นี่จ้ะ ไปค่ะพี่น้อง เต็มตะกร้าอีกแล้วจ้า เอาไปใส่กันคือเก่าค่ะ ใส่ถุงเหมือนเดิมค่ะ